kami acak lang dua kanin kuvapur barma kuvararopur ha atam levia tu emni oh engi macam kana ron luar mo oh in cholde uvang vang kan kasiya oh ni akan han cholde uvang vang ka an har tun lai cawel hi an ron luar le deu tu ta kan han in tar thole deu ani so anin eng tiangin nge nang mani kuvara tharte ati boy dan tun tun lai ya tun lai ya hien tun lai ta kai jong kan kuvara hi alat ti boy lo ma se oh bar tha chou mai atang hian kan kuva hi november vela hian kan kuva hi kal le mai do na tu tanga lo in ruam man le chu kan ni eh kuva kong kan lo sial lok na ni ya in man wak wak khami boro khan dai le khanin i kuvara ro barma kuvara ro kan ti hi alo la kal thata char char mai ti na mi o alo la kal sa char char mai he are tho khat la kha chun re de du ka kas na china ka soyang khan tun lai cho jun travel nei nei vela tang khan an ron hlur le de tanamo tanin man ta deu mol mol mai ni chu chu enge tu na tanga lowin ma khuang ngai na chan lai taka kha ai hianin na kinaron ti boi thleng phale do na chu wang at lo ti lo ngai ni oh hetia nga tu na hetia kan ku wakal ko nga foreign ku wa akal hi jong kan ku wa ti boi thei na chan chu kan ku wa kha assam ani assam state kan ku wakal ko nga hian akal ve wangin harasat na khabin lo siam theini ni kum lam te po kha kan lo tlai to wang ania kan harasat na kha chu wan chu kumin chu thatha lovin tin kan ku wakal kong ani mai ba ka kan ku wakal kong min ti buai ani mai ba ka helai kan e zon na nge kuwa foreign kuwa lak lu thak dan lo lak lu thak ki kan deu deu bur bokani jo chunang mani kalkong khan e siatin assam lamin an lo manzel thin sia an tu bok si lawa chu chu ku washing den en khanin an man pol ta ve ka chu wang chuan in har sat nai tok khan ya to oh ku washing te po kha har sat na siam du wang sim sim nge phei chu kan se lawa ma se bar ma ku wa kal lo hi chuan har sat na kan nei lem lo oh chu chu lo ni ta ania tu na ya enge in khong le mm na chan le e tun na ya kang de mul mul ma ya tun na hian pali ka nga mo che khan in a wearing the glove van te pon yang chuan khu la ya khan in a ma sa khan panga mi kha panga chuang chu ni ti ma yang tro a pasari chuang ti mai ro a pasari chuang chu ni ti ta mai la sarkar puin he an kha pa mun chang chang ai chuan in aman vele zau zau thina khalama khan in e kan sarkar hian check gate vela siamem a dang ne lo dewem ni hey jamua nga hian in kan thunei tu te kongten min ko hua thunei tu lampo hian chuan ke ni helaya hbk cp shoi tu te po hian kan bo zuya tiang khan in tu na hian jamuang 0.a son check post check gate ni loin check post hi a omamo ma se so so nia kan shit che wangin mi puirin tok lo na hi a om ta ni chu chu tu na che kin na an den a motor nu nung ber pa ni hai wa pa ni po hi check gate pal tlang check post pal tlang check post pal tlang ya mi than hem ngai ten na an lo en thak ruk ania check po sa thlen khan eng tin ma lo ti lovin lo ti ding lovin na tlang ta kha an zui ta mi than hem ngai kut na thok mi khan o ta kha ni nan zuk man ta check po sa ron shuai lut le in ron shuai chou le in tiang hian in thil la theng le tan chung lai chuan in check gate nia mun sang sang kan nei ta policy pateng te po hian in a omin ka sia ka chuanin he che ge ta hianin thamna in pe khang chi thei awmin in thiam he hi chu a ne va so ya hara
evidence ตักเพย์ชวนนั่นนี่เปลายชวนหัวว่ามาเสสมัครเรียนที่อันนี้มอเตอร์ซ่งกันเอ็นจีตาให้มีกูว่าพูดอัดลังมานี่อัดลังกันหันตีอันหันมันจะมีฉันให้ง่ายจะไปนั่นหันมันจะไปค่ะเอ็นจีหรือว่าคติอันชั่วทำไมก็จู่การไอชวนที่อินเซ็ปอมเหล่าตาเสมันเวอมตะกันเนี่ยกันกูว่ารู้ว่าวางาforeign กูว่ารู้ว่าวางา check post so เหล่าเตียงชั่วกันเนี่ยอันมันนัดตูร์มุนาอัดลังสีก็จู่อากาศที่อินเซ็ปเลียนตักจู่อมตีจู่อามีป้าง่ายตานชนรินไทยออกมานี่อาการอาเพนาเฮียนินตัวเราไม่อินเชมพัลเราที่กันมาลักนะชินาชนินมันเดี๋ยวก็ถ้าเขาชูกันเมมเบอร์มิฉันเห็นง่ายหุ่นเสียมตินนะกุญแจทกมีมิฉันเห็นง่ายกันเมมเบอร์ตินนะอันเราไม่นะคอนเทนเบนออกมาเขาชูโอพีเอ็มซีเลยไอ้มีcigarette america blend ang chi khamo kha kha de mai kha keini a hi chuanin kanlam huatin nia ai chutianga athu nei tulam panga aku wa bag te ka tiang kha han check mm hi kan nei lowa kan man te po hianin a shuai tu du danin a then hi chu thu nei tu kota te hlan ania hei hi thu nei tu ten na an hai le hai lo te po hi kan zuk se to lo an kuta kan da hi chong kan ngai tha a danang ta ka an ti nge po hi kan ringa hei la hi chu ke ni ta ki chon kha mi ya contribution han mu chok tur khan han hai tak tak hi kan nei lo a a ku varo sim sim hi kan hua a ni ne a contribution lo o mani pon hei hi chu thu nei tu lam pang te ponเจ็ดลูละจุนอ่ะเฮลัยคดทั้งมงกิร์คระเจ็ดละลูเฮียนเจ็ดเกตเองมัวจะเตะรอนเปิดทั้งตีฮีอัจฉริยะจังอ่ะเฮลัยลูแข่งขันต่อจวนจวนจวนเฮจุกันสกัดจักตักเลี้ยกันทุนในตุลำปังเตปอเฮียนจันนันละทารตูรากันง่ายงดโอเล่เตจวนินนอเวมบาร์ทลาชาวเวลากูวาระอินกูวาระทารอินเซงโดนขานิตานิคุมละนิคุมละมาบาร์มากูวาระรู้ฟังอินกันทารเชียติอาเออข้าข้านินอาทิเชวิโอเอ็มนี่เอติเชียเออืมเออติเชลุตุกกันบัวยะอืมที่อาจว่าเด็กนั่งกันขวบโพฮิอันอาเตลตัมเบร์ข้านินอักริเมนไว้กันมาจนเตเรน่าอักริเมนนั้นเสียมบ้ากาข้านินเจียงนวยสริงกันอัตโตลข้านีอาฟังชูอืมอาทิราคจงกันหันินเริ่มเวกาลุงโอยนัทเชวินอืมมาจนเตเรนข้านมาเสกับบรมาให้มีฟอเรนกูวายน่าคุลายะกันกัลกงอาคัลเวทละตะวันขานกันเชนอมสเตทท่านินฮาร์สัตนามินเสียมตาก็ตาขานฮาร์สัตนามินเสียมตากาจงกันมาจนแต่ขานกงอันบูตาอาขานกันอินเริ่มนั่งโพขานินกูวาคามินเปเทย์ตะลูนีมันคาอันนี้โพกันเสียเทียมเล็กกันอินเสียเทียมต้นอินเสียเทียมต้นนั่นอินกันอินตกธนาซานิจูมันอามันตกลมตัดด้วยตีนันิจูมันอามันตกลมตัดด้วยไม่นี่นวยเรียดเลติหน่วยเรียดเลตเข็นนั้นหน่วยเรียดเลสิงห์อังเตโปคานินหันอินเริ่มมาเสอกริเมนากันกูว่าเทกัลเลทเฮลว่าอัตลาเตริรัลเตลูตัมตากาคานอันนี้กันมาจนที่ขันกงอันจงอาคัวคัวเซ็งตั้มตักเซ็งอินที่ขันอันกัลติร์สามสามะขัดยังขันอินปุยสะโจยเต็นอันกัลลาขัดยังนี่ตากะขัดชวนอินเสียทีมนั่นก็อันนี้ปนกันกูว่ากัลเทนัชวนเนี่ยอันนี้จะชวนตีอินอันมันนะขัดกันอินเสียมเริ่มเลยตาหน่วยเรียดเลยสิงห์เตลังเทพคำนวยทุ่มจวบเตอันจุกเตลตาปอยสฟายคำโอเอ้ยอันนี้ขานินโอ้ยไงพ่อเฮียนินนี่อาฟีนันเบอร์จนนี่กุมารนวยเรียดเลยสิงห์กับเชียร์นวยทุ่มอังเวลเชียร์กับเตลตากันไว้เต็นฮาร์สันนันเตลตาอันโตตากับกับจนอินเสียทีมนักง่ายตะเวกะอันจุกสัลต์เอาเทลว่าอันกัลกงเอ็กซ์เพนดิเจอร์ข้าสังตามอกันกูวักลดันตุระอาฉันเตลจ้าจ้าชุกันเตลนี่ไม่ตีข้ากุญแจทอกตู้เตริลรัวอเลียนทับโตนี่ขลายขันโอ้ชูชูนิตาตัวนับพ่อไม่ละจันทร์ฮัลตาอ๋อ
บาร์มาคูวราพูร์มอเตอร์เจ้ากินอะไรเงี้ยเด้งทำไมอ่ะจวนจู่จู่ตัวน่ะอินบัวเซนชันพอฮีอันนี้ตัดเชียตัวน่ะอินมาลากน่ะเฮียนินนักเองน่ะโนเวมเบอร์สามสัปดาห์น่ะจวนอินอาทิตย์เต็มรกที่อินข้าขารินน่ะเอาอุ้มชาวที่นั่นได้บ่ตัวน่ะเอ๋กันเราอินมาคูน่ะเฮียนกันกงอัตเลียงไงตัวรักกันไงฟังนี่โอ้เลยอารมณ์โอเมติดชวนนินให้โซเชียลมีเดียเราลาร์ผมมาอะตีไงนะดังว่าอมเรามีเฮติอามอเตอร์อีเจ๊กินอันเดนอันเดนไม่จิตีเวลอีอินฮาลาเต็งเทียนันปูนีนั่นละง่ายง่ายเฮียนินอีข้าลมาขันเจ๊กตั้มเวียวเงี้ยนี่อะเงี้ยนี่ตูตีเสียเราเต็นันเราหาเงี้ยนี่อะข้าข้าตาข้าเนี่ยสวยดูเนี่ยเฮลาฮิจูเนี่ยอาช่วยตูเตลี่พอลเตฮิจวนินทุนไอตูเตะหันหันเซลไม่ฮิกันดูอ่ะมาเซกุดนัทกตูตูไม่หิงเมรตูรินขลายอ่ะขจวนินเสียดกันในละวะกุดนัทกตูลุงอ้อยเหล่าเลตูตีเสียดเหล่าเต็นน่าอันตีตูตีเสียดเหล่าอินน่าอันตีฮิอันนินเดือไม่ยาตัวให้ฮิจูเนี่ยกันวัดจันตีนั่นในละวินเฮติขอบเพียงนินกันด้วยว่ากันเจียฮาร์สัตนามินเสียงตัวนี้ที่เจ้ารำมีปุยโปเฮียนินมินเสียดปุยนี้เฮติจุงจุงปัวอันโลกัลละอัจฉริยะที่จู่โลกัลต่อโลตุระกันอ้วนนิ่งเทปนนี้ทุนไอตุลำเทปนน่ะอันมันน่ะขัดแย้งอ่ะอันนี้อันมานี่ตัดช่วงชัวโลกัลนนเลเตการนี้ขัดเล็กก็เลาทลานนนเละแต่พอหินอมันนี่เฮงแต่พอหีนี่ตู้เทียมเลาจ้องเงี้ยเฮจุกอะไรเลาว่าก็สอยเทียบละวะมาเซอันดライเวอร์แต่พอหีนี่ก็วิ่งขัดเลาคลนานี่ตีนอาแต่พอหีอันนนทุรชัวเอ็มันเลาหันตีเทียตูหีอันนี้อ่ะการนี้ขัดเล็กกันเรียนหูพอยนังอาเจียหีนี่อันนนทุรเลดูทัดไม่อ่ะเอลายมีปุ๋ยกุดนทกตู้เตะจับปลาเหลาเละโอ้จับปลาเหลาลุตุกาเฮียงไก่เนี่ยจงกันนี่ง่ายเวทตัวนี่ค่ะขัดเตียงเขาขั้วบาร์มาคูลาเราฮีอาจิลไทยอันนี้เนียงอัตโรชุดเตียงอันวอร์นิ่งตบโปอันนนท์การเลเซลสิจวนินเอ็งไงนี่ทิลลุตักอันพูร์อันนี้อัตโรโอ้อันนี้ไม่ทายเช่นแต่จูอันมอเตอร์หันเอ็นไม่พอบดีรวกเวกงาลังาไลนิ่งการดาเต็นอมมองขัดยังข้าอันนี้ตุ่มตักตะกรนตุ่มเฮียนนี่อะที่นั้นเราก็เฮียนนั้นพูดตำง่ายละวะฟุลโลตังตักตะเฮียนนั้นพูดละวะมอเตอร์บดีจันเวนไว้ลำอังเฮียนนั้นรนพูดคลางปุยอะอันดูโตการตลาดพุยไทยสปีดติบวยเราแล้วก็งานนินโตะลดตันลานี่ตีเสียดเราเฮียนี่นั่นพูดกลางปุยอ่ะขัดยังอังคานี่นั่นรอนเจ็ดด่านหินอันนี้จู่ขลังกันตรงนี้เองหุ่นโป้ยจิงลำดาร์ทุ่มดาร์ลีบอร์ชาวเดือดเซลเฮียนี่อ่ะกอร์ธานรอนปาร์กลางตุ่มหิมอ่ะไอ้จู่ป่วยครบไหมเนี่ยกันทุนในตุลำปังโป้ยกันทุนในตุลำปังโป้ยเฮียนนั่นจังอ่ะแห่งไล่ตำรวจเขาจะพูดเห็นหาการดีซีเตะการสิวิลเอสเดียวจะพูดเห็นนินเรื่องรู้อันเซ็งนะสาคุณนัทกตูเตะหลักการเห็นหิมดำตะกะการทลายถัดเตะมันมันจะก็การสั่งเทนตูพูดเห็นเรื่องรู้มีเสียงพูดนะสาอันจุงอ่ะพูดกันล้มอ่ะทุนไอ้ตุจุงอ่ะพูดเห็นคือวางจวนนินให้จุกันตั้งรั้วเฉาเจลังทุนในตุลำปังเนียนโพเฮียนเนี่ยและอินดังเฉาเจลตุระจวนกังไงเฮมีเนี่ยกันดูเราดันเดี๋ยวว่าตุเตนมันเราตีให้จูอินเวนฮาระมีปุ๋ยเล่ตุเตงเอ็นนี่ตีเตะเขี้ยตันในเราทีนะก็ตีง่ายให้จวนนินตั้มตะให้จูกันสวัสดิ์เวเวจวงเราเกินี่จวนมีปุ๋ยกุดนทกตู้อันนี้โตไหมอันนี้จู่ที่จู่อันนี้เฮมีบาร์มาคูวราเราโรนคลังเราหน้าตัวระตานเอ็งเตียงเงี้ยสุรการละมามาลักนาเตอินเนียมอาสามละมาเตอโม
เอทริปุระละมาเตโมอีมาลังในเนมโอทริปุระพ่อคุณฮาร์สเวทเทวโมกันมิเจ้าปุยกูวัดจิงเตโปเฮียนเฮตียาเฮลายาฮัตเซกุนส่วนเสียมากันลากในหิมินโลทรบเอเมเมกุไลทริปุระละมากันอูนาวกันมิเจ้าอูนาวเตกุณทกมีเตโปคุณกันกัลกงอาเทวเฮียนกัลันนีโปคุอาสมาเทวันกูวักคูลูตาเนี่ยกัลกงอามาลากนัตุริจูเนี่ยให้กันตำรวจจะอมตักเตนันเตกันเอสดีเอวซีวิลเอสดีเอวเตนันเตดีซีเตนันเตพอเฮียนินกันสอยหูทีน่ามามิดเอสพีเตนันเตพออันนี้มาลากนะเลี้ยนทัชักนะมังฮิจวนินกุมินกันกูวักกัลกงฮิจูอินเทียร์ไทยจูกันตุ้มอริลรวนเซงซากันทุนไอตูเตปอนทุกวันเช้านั้นจงอาเฮียนินงานะเลียนตักกันเนียกันในนางโปเฮียนมินตีโหลดเลียนสกามินดันปุยโปเฮกันริงกันตันเนี่ยโอเลจวนตัวน่ามาลักน่าจวนนินกูวาราเราบรมกูวาราเราหิดันเราไทยเราอันนี้อาจารย์ชูอีหุ่นดังอ่ะกันเราใช้ตัวอินโทรชัวตัวจัดไอเทมได้อินโทรอ่ะปุ่นอินเสียงไทยตลอดว่าจู่วังจู่นิตาตัวน่าไอจวนนินเราอินมาสขวาตัวน่าจังอ่ะบรมกูวาราเรานังมานี่ลำจวนนินอินเดาจัดจัดข้าง่ายตริงหดไม่ตีนันนี่ตรอจะเห็นกันทุนไอตู้เตะมามีเตสปีเตดีซีกันดีซีจะอมตักเตะไล่กันซีวิลเอสดีเอวจะอมตักเตะกันเอสดีพีเอวจะอมตักเตะเนี่ยที่เห็นอินเบรอนซุงเซลินช่วยตู้เตะเนี่ยกันอินเบรอนเซลเห็นอินอัตยิ่งจินจูดันฮีกันละตุ้มเซลที่ข้าเฮ้ยสวยที่สุดฮีเดิมไหมอ๋อเลยอินมาลังนัตเตะที่ข้านินอมเซียนไอเซลาเดชวนินอินโทรังไอเตปโอจูเสียงตัวรินดูสักนักการหลังเชื่อวันนี้ชู้อ๋อเลยกันหล่อไหมหล่อโมเม